ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఇస్మార్ట్ సౌజీ. ఎలా ఉన్నారండి? అందరు బాగున్నారా? నేనైతే చాలా బాగున్నానండి. నెక్స్ట్ వీడియో పెట్టడం కొంచెం లేట్ అయింది, 1 డే డిలే అయింది అనమాట. సో కొంచెం ఇంట్లో వర్క్ ఎక్కువైంది, పని ఎక్కువైంది. దీనివల్ల నేను వీడియోస్ రెగ్యులర్గా పెట్టడానికి ఇబ్బంది అవుతుంది, కానీ మ్యాక్సిమం ట్రై చేస్తున్నాను. ఈరోజు వీడియో ఏంటంటే 10 డేస్ నుంచి నేను ఒక పెద్ద ప్రాబ్లంతో, అసలు ఎందుకంటే అది చిన్న ప్రాబ్లం కాదు, ఈ ఆడవాళ్ళకి మెయిన్ ఇంపార్టెంట్ అనమాట. వాషింగ్ మిషను. నా వాషింగ్ మిషన్ అనేది చెడిపోయింది. 10 డేస్ అయిపోయింది. 10 డేస్ నుంచి రోజు మా వారిని అడిగి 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 అతను బిజీగా ఉండి బండి చేలో పనులు పచ్చిగడ్డి ఇవి అంట చాలా పనులు బిజీ అయిపోయినాడు. ఈరోజు కొంచెం రిలాక్స్ అయ్యి నేను నెల్లూరు తీసుకెళ్తాను, వాషింగ్ మిషన్ తెచ్చుకుందాం అన్నాడు. సో తెచ్చుకోవడం అనేది కన్ఫర్మ్ కాదు, వెళ్తున్నాము. వెళ్ళి నచ్చితే ఒకవేళ మేము అనుకున్న ప్రైస్లో మంచివి కానీ దొరికితే చూసి తీసుకుంటాను, లేదంటే మళ్ళీ ఇంకొకసారి ఇంకో దగ్గర ఆన్లైన్లో తీసుకోవడం, అమెజాన్లో తీసుకోవడం అనేది కొంచెం చూస్తాను. ఏదైనా వెళ్తున్నాను దొరకాలనే కోరుకుంటున్నాను. ఎందుకంటే ఈ ఎండల్లో ఇంకో షాప్కి తిరగడము, మళ్ళీ ఆన్లైన్లో వాళ్ళు ఎలా చేస్తారో, ఏదైనా రిపేర్ వస్తుందేమో అన్న టెన్షన్ ఏం లేకుండా తెచ్చేసుకోవడానికి అనుకుంటున్నాము. ప్రజెంట్ అయితే మేము నెల్లూరు వెళ్తున్నాము. నెల్లూరు ఏంటంటే మేము వెళ్ళేది రెగ్యులర్గా ఆర్టీసీ దగ్గర సోనో విజన్ ఉంది. ఎప్పుడు సోనో విజన్లోనే ఏ వస్తువైనా కూడా తెచ్చుకునేది. ఈసారి కూడా వెళ్తున్నాను. నేను ప్రీవియస్గా తీసుకున్న వాషింగ్ మిషన్ కన్నా కొంచెం బెటర్గా, పెద్దదిగాను, కొంచెం న్యూ మోడల్గాను, కొంచెం ఫీచర్స్ ఎక్కువగా ఉండేటట్టుగా తీసుకోవాలనుకుంటున్నాను. నాకు తీసుకొని దగ్గరగా 6 ఇయర్సే అయింది, పెద్ద ఎక్కువేం కాదు. కాకపోతే నేను బాత్రూంలో పెట్టేస్తాను దాన్ని ఫిక్స్ చేయడం అనేది. సో బాత్రూంలో పెట్టడం వల్ల అది త్వరగా పాడైపోయింది, వాటర్ ఎక్కువ పడడం వల్ల. ఒక 2 టైమ్స్ రిపేర్ చేయించాము, అయినా కానీ సెట్ అవ్వలేదు. సో అందుకని నేను ఇంకా ఫైనల్గా కొత్తదే తీసుకుందామని ఫిక్స్ అయిపోయాను అనమాట. సో అక్కడికి వెళ్తాను, వీలుంటే షూట్ చేస్తాను, లేదంటే వస్తువు తీసుకున్నాక ఇంటికి వచ్చాక వ్లాగ్ అనేది కంటిన్యూ చేస్తాను. ఓకేనా? నేను ఇప్పుడు నెల్లూరు వెళ్ళడానికి నేను రెడీ అయిపోయినాను. మా పిల్లలు ఆల్రెడీ రెడీ అయిపోయి మా అక్క వాళ్ళ ఇంటికి వెళ్ళిపోయినారు. మా వారు ఇప్పుడే వచ్చారు, టిఫిన్ పెట్టాను. అతను ఏంటంటే లేజీగా నిద్ర వస్తుంది, పడుకుంటాను. పాప నైట్ 12కి వెళ్తాడు కదా ఇసుక్కెళ్ళి ఇంటికి వచ్చి మళ్ళీ పచ్చిగడికి వెళ్ళి వచ్చేదానికి ఈ టైం అయింది. ఇప్పుడు టైం వచ్చి 11 అవుతుంది, ఇంచుమించు 11 అవుతుంది. ఇప్పటి వరకు నైట్ 12 నుంచి 11 వరకు కష్టపడి మళ్ళీ నాతో నెల్లూరుకి రావాలంటే టైం సరిపోవట్లా. అలాగని వదిలేద్దామా అంటే రోజు ఇలాగే డిలే అయిపోతుందని సరే వెళ్ళేసి వద్దామన్నాడు. వెళ్ళడానికైతే నేను రెడీ అయిపోయాను. సో ఇది రెడీ అయిపోయి కూర్చో ఉన్నాను. ఆయన లేస్తే ఇంకిద్దరం కదలాలి. ఓకేనా ఫ్రెండ్స్? మర్చిపోయాను మళ్ళీ చెప్పడము, మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే ఖచ్చితంగా మన వీడియోస్ బాగున్నాయంటే సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ని క్లిక్ చేయండి, ఆల్ అనే ఆప్షన్ ఎంచుకోండి. ప్లీజ్ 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 డైలీ నా రిక్వెస్ట్ ఇది. ఓకేనా? సుత్తి చెప్పకుండా ఇంకా ఆపేసి వీడియోలకి మనం వెళ్ళిపోదాం. అంటే సో నెల్లూరుకి వెళ్ళిపోదాము, వీడియో ఏం కాదు. నెల్లూరుకి వెళ్ళేసి వచ్చేద్దాం, టైం అయిపోతూ ఉంది. మళ్ళీ వచ్చేసి లంచ్ ప్రిపేర్ చేసుకోవాలి, ఇంట్లో చేయడమా లేదా అక్కోళ్ళ ఇంట్లో చేయడమా ఏదో చూసుకున్నాము. ఇదైతే వ్లాగ్ అనమాట. ఇవాళ నెల్లూరులో చూద్దాం ఎలా ఉంటాయో, నేను అనుకున్న విధంగా వాషింగ్ మిషన్స్ అనేది దొరుకుతాయో లేదో అనేది వెళ్ళాక చూసుకుందాం. ఓకేనా? అందరూ వెళ్తాం. సో ఫ్రెండ్స్, మొత్తానికి నెల్లూరుకి వచ్చేసాము, షోరూంలో ఉన్నాం అనమాట. ఇక్కడ నేనే వాయిస్ ఇస్తున్నాను, ఎందుకనంటే ఇక్కడంతా డిస్టర్బెన్స్ ఎక్కువగా ఉంది, వాయిస్ సరిగా వినిపించదు మీకు. సో నేనైతే యాక్చువల్లీ ఐఎఫ్బి తీసుకోవాలని వచ్చాను. తర్వాత ఏంటంటే ఫీచర్స్ అనేవి మనం చూసుకునే దాన్ని బట్టి దీనికన్నా బెటర్గా బోష్లో బాగున్నాయి కాబట్టి సో అది తీసుకుందామా ఇది తీసుకుందామా అని రెండింటి గురించి కూడా సెర్చ్ చేస్తూ ఉన్నాను అనమాట. మొత్తానికి ఒకటనేది తీసుకోవాల్సి వచ్చింది, తీసుకున్నాను కూడాను. ఎందుకనంటే ఇది నైట్ అయిపోయిందనమాట. మేము వెళ్ళడమే చాలా నైట్ చేసేసాము. 6:30, ఆఫ్టర్ 6:30, 7:30, 8 అలా అవుతుందన్న టైంలో షాప్లోనే ఉన్నాము. సో ఈ టైంలో తీసుకెళ్ళడం కష్టమవుతుంది కదా, సో మార్నింగ్ అయితే పంపిస్తామన్నారు. అందుకని మొత్తానికైతే వాషింగ్ మిషన్ అయితే తీసేసుకున్నాను. ఏ వాషింగ్ మిషన్ తీసుకున్నాను అనేది మీరు వీడియో లాస్ట్లో చూడండి, చూపిస్తాను. పిక్చర్ అనేది వీడియో లాస్ట్లో చూపిస్తాను. మళ్ళీ నెక్స్ట్ మాత్రం మీకు అన్బాక్సింగ్ వీడియో నెక్స్ట్ వీడియోలో చూపిస్తానమాట. మొత్తం వీడియో ఒకేసారి అయితే లాగ్ అవుతుంది కదా. సో అందుకే నేను వాషింగ్ మిషన్, చాలా రకాల వాషింగ్ మిషన్స్ ఉన్నాయి, వీటిల్లో మంచి మోడల్స్ ఉన్నాయి. సో నేనైతే ఒకటి ఫైనల్గా తీసేసుకున్నాను. వీడియో అనేది ఇంటికి వెళ్ళాక మళ్ళీ కంటిన్యూ చేస్తాను. ఫ్రెండ్స్, మార్నింగ్ 11కి బయలుదేరాము. 11కి బయలుదేరి ఏదో వెళ్ళాలి, ఏదో షాపింగ్ చేయాలనుకుంటూ అనుకోకుండా అసలు ప్రోగ్రామ్ అంతా అప్సెట్ అయిపోయింది. 11కి బయలుదేరిన మేము
ఇప్పుడు టైం వచ్చి 10:30 అవుతుందన్నమాట. నైట్ 10:30కి ఇంటికి వచ్చాము. అసలు మధ్యలో ఏం జరిగిందనంటే మేము ఇక్కడి నుంచి షాపింగ్ మాల్కి వెళ్ళేసి అక్కడి నుంచి వాషింగ్ మిషన్ అది తీసుకొని రావాలనుకున్న వాళ్ళము. మధ్యలో అన్ఎక్స్పెక్టెడ్గా మా అక్క వాళ్ళ ఇంటికి వెళ్ళాల్సి వచ్చింది. సో మధ్యాహ్నం లంచ్ అక్కడే తినేసి ఈవినింగ్ 5:30కి మేము మళ్ళీ వెళ్ళాల్సి వచ్చింది. సో అందువల్ల చాలా లేట్ అయిపోయింది. ఇంట్లో కూడా మేము ఎద్దుల్ని అన్నిటిని అక్కడక్కడే వదిలేసి వెళ్ళడంతో కొంచెం ఇబ్బంది అయిపోయింది. బట్ కొంచెం కన్ఫామ్గా వెళ్ళాల్సిన అవసరం ఉండడంతో వెళ్ళాము అక్కడికి. లేకపోతే ఆఫ్టర్నూనే వచ్చేసి ఉండేవాళ్ళము. సో ఇప్పుడే 10:30 అయింది, వచ్చాము. ఇంకా టిఫిన్ కూడా చేయలేదు. ఈరోజు మండే కదా, నైట్ మేము భోజనం చేయము, టిఫినే తింటాము. ఇప్పుడు ఏదన్నా చేసి అందరం తినేసి పడుకోవాలి. మీకు ముందుగా అసలు మెయిన్ విషయం చెప్పలేదు కదా, వాషింగ్ మిషన్ తీసుకున్నాను. మేము షోరూమ్కి వెళ్ళినది కూడా ఇప్పుడు మీకు ముందర చూస్తుంటారు కదా, వీడియో నేను పెట్టున్నాను. షోరూమ్కి వెళ్ళాము, వాషింగ్ మిషన్ అయితే తీసుకున్నాం. కానీ ఏ వాషింగ్ మిషన్ తీసుకున్నాను ఏందనేది రేపు మార్నింగ్ చూపిస్తాను. ఈ వీడియో అనేది రేపు మార్నింగ్ కూడా కంటిన్యూ అవుతుంది. సో ఎందుకంటే మీకు ఇప్పటి వరకు పెట్టిన వీడియోలో నేను ఏది క్లారిటీగా ఇవ్వలేదు కదా, సో అందుకని రేపు మార్నింగ్ డెలివరీ అవుతుంది వాషింగ్ మిషన్ అనేది. మేము అడ్రస్ అది ఇచ్చొచ్చినాము. సరే రేపు మార్నింగ్ వాళ్ళు వచ్చినప్పుడు మీకు వీడియో తీసి అది ఓపెన్ చేశాక చూపిస్తాను. మ్యాక్సిమం రేపు మార్నింగ్ ఏం వాషింగ్ మిషన్ కొన్నా రివీల్ అయిపోతుంది, కానీ దాని అన్బాక్సింగ్ మాత్రము నెక్స్ట్ వీడియోలో మాత్రమే పెడతాను నేను. సో ఎందుకంటే వీడియో లెంగ్త్ ఎక్కువ అయిపోతుంది కదా, అందుకోసం నేను రేపు మార్నింగ్ డెలివరీ టైం వరకు మనకు వీడియో కంటిన్యూ చేస్తాను. ఓకే ఫ్రెండ్స్, అందరికీ గుడ్ నైట్. హ్యాపీగా నిద్రపోండి. రేపు మార్నింగ్ వీడియోని కంటిన్యూ చేద్దాం. భార్గవ్ గుడ్ నైట్ చెప్పు. అందరికి గుడ్ నైట్, శివరాత్రి అను. వెరీ గుడ్, బాయ్. రేపు మార్నింగ్ గుడ్ మార్నింగ్ చెప్పి స్టార్ట్ చేస్తాం మేము. అప్పటి వరకు అందరూ వెయిట్ చేయండి, ఓకేనా? హాయ్ అందరికీ గుడ్ ఆఫ్టర్నూన్ ఫ్రెండ్స్. గుడ్ మార్నింగ్ కాదు, ఆఫ్టర్నూన్ అయిపోయింది. అనుకోకుండా లేట్ అయిపోయింది అనమాట. 12:30కి మనకు డెలివరీ అయ్యింది వాషింగ్ మిషన్ అనేది. చూసారు కదా, నేను ఏ కంపెనీ తీసుకున్నాను, బోష్ కంపెనీ తీసుకున్నాను. యాక్చువల్లీ ఎందుకు తీసుకున్నానంటే ఐఎఫ్బిలో కాస్ట్ ఇంకా కొంచెం తక్కువగానే ఉంది దీనికన్నా కూడాను. కానీ దీనికి ఉన్నంత మంచి ఫీచర్స్ అనేది అందులో నాకు కనిపించలేదు. సో నాకైతే ఇది నచ్చింది, అందుకే తీసుకున్నాను. రేపు ఇది రివీలింగ్ మీకు అన్బాక్సింగ్ వీడియో పెడతాను కదా, అందులో ఇది ఎన్ని కేజెస్, దీంట్లో ఫీచర్స్ ఏంటి మొత్తం కూడా మీకు పూర్తిగా వీడియో చూపిస్తానమాట. సో ఇప్పుడైతే మనము డెలివరీ చేసుకున్నాము, తీసుకున్నాము. దీన్ని ఓపెన్ చేయలేదు. నెక్స్ట్ వీడియో కోసం దాన్ని అలాగా పెట్టేసి తర్వాత దాన్ని ఓపెన్ చేస్తానమాట. సో ఇవాళకి ఇది నేను ఒక 10 to 15 డేస్ నుంచి వెయిట్ చేస్తూ ఉన్నాను. ఫైనల్గా అయితే తీసేసుకున్నాను ఈరోజు. ఈ వీడియోని కూడా మీతో షేర్ చేసుకోవాలనిపించింది. ఎందుకంటే నా సబ్స్క్రైబర్స్ అనేది నా ఫ్యామిలీ కాబట్టి. సో నా దగ్గర ఏ విషయమైనా సరే, పర్సనల్ విషయమైనా సరే, ప్రతిదీ మీతో షేర్ చేసుకోవడం నాకు అలవాటు అయిపోయింది కాబట్టి. సో ఇవాళ వీడియో అది ఫ్రెండ్స్. అందరూ చూసారు కదా, ఖచ్చితంగా నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అందరికీ బాయ్ ఫ్రెండ్స్.